눌러실지 궁금하네. 한스티아 지역 고요한 밤 긴급 전화가 경찰서에 걸려왔다. 한 소녀의 공포에 그때 별거 중인 메세안에 알렉스가 경찰서를 찾아왔고 그녀는 박사는 앤에게 암이 재발해 간과 폐까지 전이됐다고 조심. Feel like falling deeper. Cold nights 난 너무 싫어. 기다리기에는 너무 길어. 줬던 내 사랑이 식어. 기대만 하는 것도 가져 내 마음을 놔줘 내 가슴을 다 바쳐
사랑하기엔 내 자신이 너무 걱정돼 바보 같은 생각이야 알아 멍청해